목소리를 담아보았습니다. 한옥이 자꾸 작업이 늦어져서 마음이 아주 시커멓게 타들어갔습니다. 이유는 지금 현재는 또 설명을 드리기가 좀 그렇고요. 나중에 이제 저희 한옥 다 지어갈 시즌 그쯤에 이제 저희 준공 나고 이렇게 한옥을 짓는 분들을 위해서 제가 총체적으로 한번 쭉 얘기를 해드릴 생각이고요. 정말 한옥 짓는 작업은 어려운 것 같습니다. 이게 사람 손으로 하는 일이다 보니까 업체 핸들링도 잘하셔야 되고 업체 선정도 정말 잘해야 돼요. 자, 얘가 저희 미장팀 분들이 아무튼 되게 전성으로 잘 해주셨어요. 꼼꼼하신 분들이라 구석구석 정말 감사한 마음입니다. 1차 하시고 지금 이제 서울 올라가셔서 다시 다른 작업, 전기랑 셜비랑 하고 나서 이제 기와 올리는 작업 하고 나면 다시 이제 2차로 마무리 미장 작업 진행할 겁니다. 2차 진행돼서 완성된 모습 또 찍어서 올리도록 하겠습니다. 감사합니다. The sky is low, please pray. I know I'm burning so. Please stay when I demand you to go. Please say I am the one you will follow. I tell you hope is gone if you don't stay. I tell you I am done if you don't show me the way. Please stay if only for today. Will you return before I drop? I'll raise the sun to make you stop. I see you leave. I know. 지난번 제가 저희 시스템 창을 설치하는 영상 올려드렸는데요. 여기 이제 궁금하실 것 같아서 여기 보이는 1층, 2층은 한식 창호가 들어가는 자리예요. 현관문이랑. 그래서 여기는 아직 창호가 달리지 않았습니다. 나머지 부분은 저희가 현대식 시스템 창호 이런 라인 지인 거를 달았어요. 그래서 어쨌든 난방이라든가 그런 것들이 조금 한옥은 취약하다고 해서 그런 부분에 신경을 많이 썼습니다. 그래서 열어보신 그때 지금 영상에 보이는 피스창과 이렇게 프로젝트 창 이런 것들을 같이 이제 믹스해서 사용한 상태예요. 그래서 창을 낸 거는 바깥의 뷰 때문에 조금 긴 창을 좀 많이 내는 상태고요.